హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వీకెండ్ ఫార్మింగ్ అండ్ ఎంటర్టైన్మెంట్ ఛానల్. నేను మీ హర్షద్ అండ్ ఈరోజు ఒక సేల్ వీడియోతో వచ్చానండి. సో సేల్ వచ్చేసి మనకు డీటెయిల్స్ అన్నీ ఇప్పుడు ఇస్తాను. ముందర కాంటాక్ట్ నెంబర్తో సహా ఇష్టం ఉన్న వాళ్ళు నెల్లూరు జడిపి పిల్లలండి. చాలామంది అడుగుతున్నారు, ఎవరు అడిగారో గుర్తులేదు నాకు. ప్రస్తుతానికైతే ఇతని పేరు వచ్చేసి జహంగీర్ భాష, అడ్రస్ వచ్చేసి సోదాం నియర్ పీలేర్ అంట, చిత్తూరు డిస్టిక్. 50 grams యావరేజ్ వెయిట్, 20 నుంచి 30 కేజీలు ఉన్నాయి. ప్రైస్ వచ్చేసి 370 రూపీస్ అండి. బార్గెయిన్ నాకేం చెప్పలేదు ఆయన, మీరు కాల్ చేసి కనుక్కోండి. అవుట్ ఆఫ్ 50, 30 grams ఆర్ బిలో 25 కేజెస్ లైవ్ వెయిట్. గుడ్ ఫర్ స్టార్టింగ్ అప్ ఫార్మర్స్. కరెక్ట్ అండి. ఫామ్ స్టార్ట్ చేసే వాళ్ళకైతే చాలా యూస్ఫుల్. ఈయన చాలా కష్టపడి పెంచాడు. అయితే నాకు తెలుసు, స్టార్టింగ్ నుంచి కాంటాక్ట్లో ఉన్నాడు. చిన్న చిన్న పిల్లలు తెచ్చేసుకొని కొంచెం ఇబ్బంది పడ్డా కానీ డెవలప్ మాత్రం బాగా చేశాడు. నాకు బాగా నచ్చాయి. ఎవరన్నా స్టార్టప్ చేయాలనుకుంటే ఈయన దగ్గర తీసుకోవచ్చు. 8147156856 ఇది కాంటాక్ట్ నెంబరు. మీరు కాంటాక్ట్ చేసి తీసుకోండి. అనిమల్స్ వరకు అయితే పాపం చాలా కష్టపడి పెంచాడు. ఎప్పటికప్పుడు ఏం చేయాలి, ఏం వ్యాక్సిన్స్ చేయాలి, ఏదైనా ప్రాబ్లం వస్తే ఎలా సాల్వ్ చేసుకోవాలి, ఇట్లా ప్రతి ఒక్కటి కనుక్కొని చేయడం అనేది చాలా బాగా చేశాడండి. సో అప్పుడంటే నేను కొంచెం బిజీ తక్కువ ఉండేవాడిని, అందుకనేసి సపోర్ట్ చేయగలిగా. ఇప్పుడైతే ఎన్ని రిక్వెస్ట్లు వస్తున్నాయి, ఎన్ని మెసేజ్లు వస్తున్నాయంటే, ఈరోజు చూసింది ఒక గంట తర్వాత చూస్తే ఆ తర్వాత నేను మర్చిపోతున్నా ఎవరు పెట్టారు, ఏం పెట్టారు అనేసి.